नादरीन आप देख रहे हैं क्राइम टाइम न्यूज, मैं हूं आपका दोस्त खैदर खान यूरोची क्राइम टाइम न्यूज। हर तरह की खबर से जुड़े रहने के लिए हमारे चैनल को लाइक करें, सब्सक्राइब करें और देखते रहिए क्राइम टाइम न्यूज। आज मुशीराबाद पुलिस टीम ने एक 13 लोग का गैंग पकड़ा है। ये 13 लोग का गैंग हैदराबाद के कई इलाकों में हनी ट्रैप करते, मासूम लोगों को ब्लैकमेल करते, पैसे वसूल करने का बैच है। ये पूरा डकैती में ये लोग वो नाइफ और वो डमी पिस्टल भी यूज़ करते हैं और वो डिफरेंट डिफरेंट डिपार्टमेंट्स और प्रेस का आईडी कार्ड दिखा के वो फोटोज जो भी उनके पास है वो सब वायरल बनाने का भी धमकी दे के उनके पास पैसे लेते थे। ये पूरा 13 गैंग में 2 ऐसा इंसिडेंट मुशीराबाद में किया है, उसके बाद आसिफाबाद में आसिफ नगर में एक और संतोष नगर पुलिस स्टेशन के लिमिट्स में एक किया है। अब तक ये गैंग 4 ऐसा एक हनी ट्रैप करके पैसे वसूल करने का हमारा नोटिस में आया है। ये पूरा 13 लोग में 12 लोग को मुशीराबाद पुलिस ने अरेस्ट किया है और उनके पास ये सब जो मोबाइल फ़ोन्स हैं और 1.5 लाख कैश और डमी पिस्टल एंड नाइफ भी सीज किया है। ये 13 लोग में 3 लोग लेडीज हैं। इन लोगों का मॉडस ऑपरेंडी, पहले एक इनोसेंट पर्सन को लोग सिलेक्ट करके उसके बारे में डिटेल्स पता करके लेडीज़ जाके उनसे पहले बात करके उनके साथ थोड़ा परिचय इंट्रोडक्शन लेके वो फ़ोन में बात करते और कुछ फ़ोटोज सेल्फीज वो सब निकाल के वो चैटिंग कंटिन्यू करते थे। उसके बाद एक गैंग में से कुछ लोग जाके उनको धमकी देके हम डिफरेंट डिपार्टमेंट से है, प्रेस से है, आपका फ़ोटोज हमारे पास है, हम उसको वायरल करते हैं, आपको फैमिली को देते हैं बोल के उनके पास पैसे वसूल करते थे। ऐसा एक हमारे नोटिस में लास्ट मंथ में एक आया है। उसके इन्वेस्टिगेशन में हमको पता चला कि ये लोग जून में, जुलाई में और लास्ट ईयर में पूरा 3 ऐसा ऑफेंस किया है। वो लोग हमारे पास आके कंप्लेंट नहीं किया है, उन लोग के जब पास जाके बात करके कन्विंस करके कंप्लेंट लेके इन्वेस्टिगेशन शुरू किया है। कल हम 4 टीम को फॉर्म करके, पहले हमको A1 विकार मेहंदी और A2 मोहम्मद इमरान खान को पकड़े हैं। उनके जो इंट्रोगेशन से हमको पूरा 12 लोग का पता चल गया है और उनको 4 अलग अलग टीम बना के उनको मुशीराबाद टीम ने पकड़ लिया है। इस टीम में पूरा 4 टीम को ACP चिक्कड़पल्ली यादगिरी लीड किया है और इंस्पेक्टर जहांगीर, इंस्पेक्टर प्रशांत और सब इंस्पेक्टर्स श्रीनिवास लीड करके ये टीम पूरा ये 12 लोग को पकड़े हैं। एक लेडी स्टिल अब्सकॉन्डिंग है, उनका भी हम कोशिश करते हैं कि पकड़ने के लिए। मैं यही रिक्वेस्ट करता हूँ पब्लिक से कि अगर आप ऐसा कुछ हनी ट्रैप में गिर के आप कुछ पैसे गुमा लिया है तो इमीडिएटली पुलिस को रिपोर्ट दीजिए। उसमें कोई डरने का, शर्मिंदा होने का कोई बात नहीं है, देने से ही पता चलता है और कोई गैंग ऐसा ऑपरेट कर रहा है हमको पता चलता है।
उनको भी पकड़ने का हमको चांस मिलता है. सो ये पूरा टीम को आई अप्रिशिएट एंड सी पी सर आल्सो अप्रिशिएट हैज़ गिवन द अप्रिशिएशन फॉर द एंटायर मुर्शिदाबाद टीम फॉर कैचिंग दिस एंटायर हनी ट्रैप गैंग. थैंक यू. అక్కడ ఉన్న కొంచెం వెల్ నోన్ ఇప్పుడు ముర్షిదాబాద్లో తీసుకుంటే ఒక చిన్న పెట్టి వెండర్ అతని దగ్గర వాళ్ళు ఏంటంటే హైఫై కూడా సెలెక్ట్ చేసుకుని ఒక నార్మల్ పర్సన్ని కొంచెం డీసెంట్గా భయస్తుండి అమాయకుడిని సెలెక్ట్ చేసుకొని అతన్ని టార్గెట్ చేస్తారు. ఫస్ట్ లేడీ వెళ్ళి మాట్లాడి పరిచయం ఏర్పాటు చేసుకుంటుంది. ఏర్పాటు చేసుకొని కొన్ని ఫొటోస్ దిగడము, బయట ఒక 2-3 times కలవడము, దాని తర్వాత ఈ గ్యాంగ్లోని సభ్యులు ఎంటర్ అవుతారు. ఎంటర్ అయిపోయి మీ విషయం మాకు తెలిసిపోయింది, మీ ఫ్యామిలీకి ఇన్ఫామ్ చేస్తాము, వైరల్ చేస్తాము అని చెప్పేసి వాళ్ళు బ్లాక్మెయిల్ చేసేసి డబ్బులు తీసుకోవడం వీళ్ళ స్టైల్. చిక్కడపల్లి పోలీస్ స్టేషన్ నుంచి 2016 ఒకనొక కేసులో అతను సస్పెండ్ అవ్వడం జరిగింది. దాని తర్వాత కాన్సెన్చువల్గా అతను డిస్మిస్ అవ్వడం కూడా జరిగింది. వీళ్ళంతా కూడా ఏసీ చిక్కడపల్లి కాదు, వీళ్ళంతా కూడా డిఫరెంట్ వేరియస్ పార్ట్స్ ఆఫ్ సిటీ ఉన్నారు. వీళ్ళు మనకి ఇప్పుడు రిపోర్ట్ అయిన కేసెస్ ప్రకారం అయితే జూన్, జూలై అండ్ మొన్న రీసెంట్గా డిసెంబర్లో రిపోర్ట్ అయినవి మాత్రమే మనకు తెలిసినాయి. అంతకుముందు కూడా ఇంకా తెలియాల్సి ఉంది. ఇంకా ఫర్దర్ పోలీస్ కస్టడీ తీసుకొని ఎంక్వైరీ చేస్తే ఇంకేమైనా ఫర్దర్ మనకి డీటెయిల్స్ తెలుస్తాయి. బెదిరించినట్టయితే మనకి సమాచారం ఉంది అండ్ కొట్టడం అయితే మనకు రిపోర్ట్ అయింది. బట్ అవన్నీ కూడా చాలా లేట్గా రిపోర్ట్ అయినాయి. మనకు ఒక కేసు డిటెక్ట్ అయిన తర్వాత మనం ఫర్దర్గా ఎంక్వైరీ చేస్తూ ఉంటే మనకు ఈ మిగతా 3 కూడా వెలుగులోకి వచ్చాయి. వీళ్ళందరూ వచ్చి వాలంటరీగా కేసు ఇవ్వలేదు, బట్ పోలీస్ వాళ్ళు వాళ్ళని సంప్రదించి ఇలా జరిగింది కదా అంటే దాన్ని వాళ్ళు వచ్చి కంప్లైంట్ ఇవ్వడం జరిగింది. ఇప్పటిదాకా అయితే అదైతే మాకు ఇన్ఫర్మేషన్ లేదు. ఇంకా ఎంక్వైరీలో మనకు తెలియవచ్చు. ఇంకా వీళ్ళని పోలీస్ కస్టడీ తీసుకుంటే మనకు 3-4 టైం ఉంటుంది, దెన్ వీ కెన్ ఫైండ్ అవుట్ వీళ్ళు ఏమన్నా బ్లాక్మెయిల్ చేశారా ఇంకోమీటర్ని. రిజ్వాన్ అనే పర్సన్ ఇందులో A7, ఇతను ఒక ఆన్లైన్ ఛానల్ కూడా ఉంది. సో అతను ఐడి కార్డు చూపించడము, ఇవన్నీ వైరల్ చేస్తాను, న్యూస్లో ట్రోల్ చేస్తాను అని బ్లాక్మెయిల్ చేయడము, ఇవి కూడా ఎంత వెళ్ళదంతా ఒక గ్యాంగ్ అన్నమాట. ఇవన్నీ కూడా వెపన్స్ అన్నీ కూడా ఇందులో ఈ నైఫ్స్ అన్నీ కూడా మనకు ఆర్మ్స్ యాక్ట్ కూడా అట్రాక్ట్ అవుతాయి. అండ్ ఆ వెపన్స్ అయితే డమ్మీ వెపన్స్, అవన్నీ కూడా ప్లాస్టిక్ టాయ్ వెపన్స్, అవన్నీ కూడా అవన్నీ చూపించి వాళ్ళకి బెదిరించడం. ఓకే, థ్యాంక్ యూ. ఒకటి కొన్ని బ్లాక్మెయిల్కి గురవుతే నిరభ్యంతరంగా వచ్చి పోలీస్కి కంప్లైంట్ ఇస్తే వాళ్ళకు కూడా ఎఫ్ఐఆర్ చేసి వాళ్ళకు కూడా తగు న్యాయం జరిగే అవకాశం ఉంటుంది. ఈ మొత్తం 12 ముఖ్యమైన వ్యక్తులు వికార్ మెహదీ అండ్ ఇమ్రాన్ ఖాన్. ఈ వికార్ మెహదీన్, ఇతను గతంలో పోలీస్ డిపార్ట్మెంట్లో ఉండి అతను ఇటువంటి అలిగేషన్స్తోటే సస్పెండ్ అయిపోయి డిస్మిసల్ కూడా గురయ్యాడు. 2016 తర్వాత అతను డిస్మిసల్ గురైపోయి ఇప్పుడు మళ్ళీ ఈ డమ్మీ వెపన్స్ తోటి మొత్తం అంతా కూడా ఇదంతా చేస్తూ ఉన్నాడు. నెక్స్ట్ మొహమ్మద్ ఇమ్రాన్, ఇతను కూడా ఒక బౌన్సర్ బాడీగార్డ్. ఇతను కూడా ఏంటంటే ఆ డ్రెస్లో వచ్చి మొత్తం బెదిరించి మీడియాకు చూపిస్తాము, మొత్తం వైరల్ చేస్తాము,
అని ప్రెస్ రిపోర్టర్ అని చెప్పేసి ప్రెస్ అని చెప్పేసి ఒక ఐడి కార్డు కూడా చూపించడం జరుగుతూ ఉంటుంది. నెక్స్ట్ మొహమ్మద్ ఇస్మాయిల్, మొహమ్మద్ అలీ వీళ్ళందరూ కూడా డిఫరెంట్ డిఫరెంట్ వ్యాపారాలు చేసుకుంటూ చిన్న చిన్న వెండర్స్, చిన్న చిన్న సేల్స్ బాయ్స్, సేల్స్ గర్ల్స్ వీళ్ళందరూ కూడా ఒక గ్రూప్ లాగా ఏర్పాటు చేసుకొని డిఫరెంట్ డిఫరెంట్ బ్యాచెస్గా వెళ్ళి ఈ హనీ ట్రాప్ చేయడం జరిగింది. ఈ మొత్తం 13 మందిలో 3 లేడీస్ ఉన్నారు, అందులో ఒక లేడీ మనకు దొరకలేరు, ఇద్దరు లేడీస్ మనకు దొరికారు. సో ఈ మొత్తం ఆపరేషను మన ఏసీపీ చిక్కడపల్లి ఆధ్వర్యంలో 4 టీమ్స్ ఫామ్ చేయడం జరిగింది. సో 4 టీమ్స్ ఫామ్ చేసుకొని అందులో ఒక టీం లీడ్ చేసిన వాళ్ళు జహంగీర్, ఇన్స్పెక్టర్ ముషీరాబాద్ అండ్ డిఐ ముషీరాబాద్ అండ్ మిగతా ఎస్ఐ శ్రీనివాస్, వీళ్ళందరూ కూడా ఒక టీంలాగా ఫామ్ అయ్యి ఈ 13 మందిని కూడా ఈ 2 డేస్ గ్యాప్లో కూడా అప్రహెండ్ చేయడం జరిగింది. అండ్ వీళ్ళందరినీ కూడా ఇప్పుడు ఈ ప్రెస్ మీట్ తర్వాత కోర్టు వారి ముందు ప్రవేశపెడతాము. అండ్ వీళ్ళలో ఎలిజిబుల్ పర్సన్స్ పైన పీడీ యాక్ట్ కూడా ఓపెన్ చేస్తాము. అండ్ పబ్లిక్కి రిక్వెస్ట్ చేసేది, ఎవరైనా ఇటువంటి మోసాలకు గురవుతే మాత్రం ఇమ్మీడియట్గా వెంటనే పోలీస్ వాళ్ళకి రిపోర్ట్ చేయవలసిందిగా కోరుతున్నాం. థ్యాంక్ యూ. అందరికీ నమస్కారం. అందరికీ నమస్కారం. ముషీరాబాద్ పోలీస్ స్టేషన్ పరిధిలో ఆసిఫాబాద్, సంతోష్ నగర్ ఈ పోలీస్ స్టేషన్ పరిధిలో హనీ ట్రాప్ మోడస్ ఆపరేండితో ఆపరేట్ చేసుకుంటూ చాలామంది అమాయకుల్ని బ్లాక్మెయిల్ చేస్తూ వాళ్ళ దగ్గర చాలా అమౌంట్ని బెదిరించి, వివిధ మారణాయుధాలతో బెదిరించి వాళ్ళ దగ్గర డబ్బులు వసూలు చేసిన గ్యాంగ్ని ముషీరాబాద్ పోలీస్ టీం పట్టుకోవడం జరిగింది. వివరాల్లోకి వెళ్తే ఈ గ్యాంగ్లో మొత్తము 13 మంది సభ్యులు, 12 మంది మన అదుపులో ఉన్నారు, ఒక లేడీ అబ్స్కాండింగ్లో ఉన్నారు. ఈ గ్యాంగ్ మోడస్ ఆపరేండి ఒక అమాయకమైన పర్సన్ని సెలెక్ట్ చేసుకొని వాని డీటెయిల్స్ తెలుసుకొని అతనితో ఒక లేడీని పంపించి పరిచయం ఏర్పాటు చేస్తారు. వాళ్ళు పరిచయం అయిన తర్వాత ఫోటోలు దిగి కొంత పరిచయం ఏర్పాటైన తర్వాత గ్యాంగ్లో ఉన్న కొంతమంది సభ్యులు వెళ్ళి ఆ ఫొటోస్ చూపించి, ఈ డిఫరెంట్ డిఫరెంట్ వెపన్స్ చూపించి, డిఫరెంట్ డిఫరెంట్ ఐడి కార్డ్స్ చూపించేసి, మేము ఈ సో అండ్ సో డిపార్ట్మెంట్ వచ్చినాము, ప్రెస్ నుంచి వచ్చినాము, ఈ ఫొటోస్ ఇవన్నీ కూడా వైరల్ చేస్తాము అని బ్లాక్మెయిల్ చేసి వాళ్ళ దగ్గర డబ్బులు వసూలు చేయడము వీళ్ళది మొత్తం ఆపరేటింగ్ స్టైల్. ఇలా వీళ్ళు గతేడాది ముషీరాబాద్లో ఇద్దరిని మోసం చేయడం జరిగింది, ఆసిఫ్ నగర్లో జూన్లో ఒకరిని మోసం చేయడం జరిగింది, అండ్ సంతోష్ నగర్లో కూడా జూలైలో ఒకరిని మోసం చేయడం జరిగింది. ఇందులో ముఖ్యమైన ఇద్దరు సభ్యులు వికార్ మెహదీ అండ్ మొహమ్మద్ ఇమ్రాన్. మనకు రీసెంట్గా వచ్చిన కంప్లైంట్ ఆధారంగా, సీసీ కెమెరా ఆధారంగా వీళ్ళని ట్రేస్ అవుట్ చేయడం జరిగింది. వీళ్ళ దగ్గర వీళ్ళు ఇచ్చిన మరిన్ని వివరాల ప్రకారం మిగతా సభ్యులందరినీ కూడా అరెస్ట్ చేయడం జరిగింది. నిన్నటి రోజున టోటల్ 4 టీమ్స్ ఫామ్ చేసి వీళ్ళందరూ డిఫరెంట్ డిఫరెంట్ ప్లేసెస్లో దాగి ఉంటే వాళ్ళందరూ కూడా పట్టుకొని వాళ్ళ వద్ద నుంచి ఈ నైఫ్స్ అండ్ ఈ డమ్మీ వెపన్స్ అవన్నీ కూడా టాయ్ వెపన్స్, అవి వాళ్ళ వెపన్స్ చూపిస్తారు. వాళ్ళు చూపించేసేసి వాళ్ళు బెదిరిస్తారు. అండ్ వీళ్ళు మొత్తం ఆపరేటింగ్ కూడా డిఫరెంట్ డిఫరెంట్ ఫోన్ నెంబర్స్ తోటి, డిఫరెంట్ డిఫరెంట్ సిమ్ కార్డ్స్ తోటి చేస్తూ ఉంటారు. అండ్ వాళ్ళ వద్ద నుంచి వాళ్ళు ఇప్పటివరకు మొత్తం ఈ 4 కేసెస్లో అరౌండ్ 8.5 lakh రూపీస్ చీజ్ చేసి వాళ్ళు తీసుకోవడం జరిగింది. అందులో 1.5 lakh రూపీస్ రికవరీ చేయడం జరిగింది పోలీస్ వారు. అండ్ వీళ్ళు ఇలా ఎన్ని చేశారో మనకు తెలియదు. ఎవరైనా సరే ఈ హనీ ట్రాప్లో పడి డబ్బులు పోగొట్టుకొని బ్లాక్మెయిల్కి గురవుతే నిరభ్యంతరంగా వచ్చి పోలీస్కి కంప్లైంట్ ఇస్తే పహలే భీ దేఖతే హ్యాయ్.